พี่น้อง เปิดใจแอน อรดี แอน อรดี พี่นาง พี่นาง แล้วพร้อมกันกับบอย ศิริชัย พี่น้อง บอย ศิริชัย หัวหน้าหมอลำใจเกินร้อย ลาวดีใจหลาย หลาน โอ้ น้องลาวเนาะ น้องคะนิ้ง ได้ตำแหน่งมิสแกรนด์อุดรธานี พี่น้องเอ๋ย ปี 2026 บอย ศิริชัย เทิงเว้าเทิงน้ำตาไหล ดีใจหลาย น้องมันกล้าไปก็ดีแล้ว มันมีความหวัง พะนะว่า โดยเฉพาะแอน อรดี แอน อรดีเนี่ยอยากให้ไป ไปอบผิว ไปนวดหน้า ไปเดินเข้าคอร์สอะไร ทำไมแอนส่งเสริมเบิด พะนะว่านั่นน่ะ บอยก็เทิงเว้าเทิงดีใจ โอ้ย น้องมันเฮ็ดได้ดีใจหลาย พะนะว่า เขาเจ้าไปถ่ายคลิปตอนลาวอยู่หลังฮ้านนั่นล่ะ เพราะว่าวันนั้นแสดงอยู่ตลาดนัดฉลองกรุงไง รอลุ้นอยู่บนมือถือนะ บ่ได้ลุ้นบนจอทีวี เพราะว่าต้องขึ้นเวทีด้วย แล้วก็ลุ้นรางวัลน้องคะนิ้ง คะนิ้ง สิริการด้วย พี่น้องเอ๋ย ดีใจน้ำตาไหลย้อยยำยะยำย่าง บอย ศิริชัยนั่นน่ะ แอน อรดีก็มาเปิดอกเว้าว่า มันเป็นความฝันของแอน อรดี แอน อรดีน่ะเคยฝันอยากจะเป็นนางงาม แต่ด้วยจังหวะของชีวิตมันไม่ได้ มันก็เลยไม่ได้ก้าวเข้าไปสู่จุดนั้น ก็เลยมาผลักดันน้องคะนิ้งนี่ล่ะ ในฐานะเป็นน้อง แล้วก็แอนนี่ในฐานะพี่นางเด้ ก็ไล่ตามศักดิ์น่ะ เพิ่นเป็นเสี่ยพี่เสี่ยน้องกัน พี่น้องเอ๋ย พี่นางแอนดันเต็มที่ ซุกยู้เต็มที่ อยากให้น้องได้เป็นนางงาม แม่นว่าเจ้าของบ่เป็นแล้วก็ส่งน้องไปตามฝันของเจ้าของ แล้วพอดีน้องคะนิ้งก็สนใจพร้อมนั่นล่ะ พี่น้องเอ๋ย ในที่สุดน้องคะนิ้งก็คว้าตำแหน่งมิสแกรนด์อุดรธานีปี 2026 มาได้ ดีใจทั้งพี่นาง ดีใจทั้งอ้ายบอย ดีใจทั้งพี่นางแอน พี่น้องเอ๋ย หมอลำใจเกินร้อยนี่กรี๊ดสนั่นปันพื้นหลังเวทีตอนประกาศรางวัลนั่นน่ะ โอ้ย เป็นความภูมิอกภูมิใจของหมอลำใจเกินร้อย แล้วก็เป็นความภูมิอกภูมิใจของวงการหมอลำเฮา มันเป็นจั่งใดล่ะ เป็นการยกระดับฐานะของหมอลำเราอีก บ่แม่นว่าให้เขามาดูถูกได้ หมอลำจั่งซั้น หมอลำจั่งซี้ หมอลำไม่ใช่จั่งซั้นจั่งซี้นะ หมอลำเป็นระดับนางงามนะ สวยนะ สวยเลิศค่ะ แล้วก็มากด้วยความสามารถค่ะ อย่าให้เขาดูถูกเขาได้บัดเนี่ย บ่แม่นธรรมดาของข้อย นี่ละเป็นความภูมิใจ ดีใจนำหลายๆ เด้อ อีหล่าเอ๋ย น้องคะนิ้ง สิริการ พันนมาศเนาะ จากหมอลำใจเกินร้อย พี่น้องเอ๋ย ก็ก้าวเข้าสู่เวทีใหญ่มิสแกรนด์ประเทศไทย ก็ขอให้ประสบความสำเร็จเด้อ อีหล่าเอ๋ย ให้คว้ารางวัลมา ให้เขาเจ้าได้ว่านี่แหละคือมิสแกรนด์ มิสแกรนด์ประเทศไทยคนแรกเป็นหมอลำเนี่ย เขาเจ้าว่าจั่งซี้เด้อ เสียจ้ะ เสียจ้ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ